Thank you, Venkat Reddy. Once again, good morning to all the officers. Hyderabad City Police Law, 5 zones, any verticals unai. Oka perspective lo, oka positive angle nunchi chuste, na abhiprayam emtidi, Hyderabad, the entire city police, present and future both, it depends on all the sub-inspectors. Oka city lo roughly 65-70 police stations unai law and order ki. But if you see, we have more than 300 sub-inspectors. Avun kada? Oka organization ki future etla undi. 5 years tarvata, what is the vision? 10 years tarvata, professional capabilities A level ki undi. What is our dream? What is the society expectation? Tarvata, similar cities ante 70 lakhs, 80 lakhs population paina. We cannot compare ourselves with a small city kada. So 60-70 lakhs and above city comparison low, mana city ki 5 years tarvata where are we? 10 years tarvata where are we? Me andar ki 10 years service undi kada. So in fact, after 5 years, you will be at the 5 to 10 years, all of you will be holding SHO charge. Is it not? So you will be the main person. Kontamandi officers ki mind lo em undi, okay, right now nenu oka sector SI kada, oka admin SI kada. Once I will become SHO, then I will do like this. That is not the correct approach. Now, present world lo, oka professional organization ki oka level, if you want to reach a level of success, then you have to, every month you have to improve. Meeru aalochinchandi, oka example nenu istunnamu. Ippude ee roju World Cup start ayindi kada, cricket chustunnaru. Now, if some batsmen say that, okay, domestic cricket lo, IPL lo, I will be playing casually. World Cup lo, I will be playing seriously. Is it a correct approach? Then he cannot play well. Idi oka habit develop cheyali. For nenu, when we were in school and college days, manaki favorite batsman evaru? Sunil Gavaskar. Avunu kada? So Sunil Gavaskar ki oka statement, oka interview lo nenu chusamu. What is your success of why are you are such a good batsman? He said that right from school days, every ball he was facing, he was giving his best to that. Idi approach. That is why you see, Sunil Gavaskar ki oka inka oka habit undi. General ga ante test match lo earlier, oka batsman 70 cross chesin tarvata prati 5 minutes ki scoreboard chustaru. Enduku? Nenu century nunchi enta daggaram undi, enta dooram unnamu. Only batsman in the world who never saw scoreboard was Sunil Gavaskar. Whether he is at 60, whether he is at 70, whether he is at 99, his concentration, his performance, his response was same. That was Sunil Gavaskar. So, nenu enduku cheptunnamu idi? Professionalism ki anni angles unnai, anni definitions unnai. Professional ki oka interpretation idi kuda undi. A situation lo, whatever situation is there, police department lo, whatever crime is there, whatever law and order is there, whatever subject you are saying, you are giving your best. Oka multinational company lo, interview time lo, oka, how do they read a person? Whether only 10 minutes lo, they have to identify. Avunu kada? Now, in one interview, nenu oka example istunnamu anni. Anni example ki purpose is to convey a meaning. Suppose, ee kurchi lo, oka candidate is sitting here. Now, one pen has fallen down. Okay? How he is responding to that? Idi kuda oka chinna situation undi. But that situation shows the personality of a man. Oka person ante, he will bend like this and he will lift the pen. Idi kuda oka approach undi. Avun kada? Oka approach ante, he will get up, come out, lift properly and give the pen.
ఇది కూడా అప్రోచ్ ఉంది. విచ్ ఇస్ బెటర్? సెకండ్ వన్. ప్రాపర్, ఎవ్రీథింగ్ హ్యాస్ టు బి డన్ ఇన్ ఎ ప్రాపర్ వే. సో వై ఐఎమ్ సేయింగ్ నౌ మోడర్న్ పులీస్ ఆర్గనైజేషన్ ఇట్ హ్యాస్ బికమ్ సో బిగ్. సో బిగ్ అంటే నంబర్లో కాదు, వేరియస్ పారామీటర్స్. పులీస్ నౌ హౌ మెనీ జాబ్ అ పులీస్ ఆఫీసర్ డూ? ఇఫ్ యూ స్టార్ట్ రైటింగ్ ఇట్ విల్ గో టు 1000. వన్ డే మీరు ఒక బ్రెయిన్ స్టార్మింగ్ చేయండి, మోర్ దెన్ 1000 వర్క్ ఆల్ ఆఫ్ యూ డూ. ఇవన్నీ 1000 వర్డ్ ఈజ్ కేటగరైజ్ ఇన్ టు 17 వర్టికల్స్, బట్ ప్రతి వర్టికల్లో కూడా సబ్ వర్టికల్స్ ఉన్నాయి. నౌ వై ఐఎమ్ సేయింగ్ ఆల్ దిస్? బికాస్ యు ఆర్ ద ఫ్యూచర్. హైదరాబాద్ సిటీ ఒక స్టేజ్లో ప్రస్తుతం ఉంది. నౌ ఒక స్టేజ్ నుంచి అంటే గోయింగ్ అప్ ఈజ్ వెరీ డిఫికల్ట్. జనరలీ అంటే ఉత్తరప్రదేశ్ ఈజ్ నాట్ కంపేర్ టు తెలంగాణ, దే ఆర్ వెరీ డౌన్, నో డౌట్ అబౌట్ ఇట్. బట్ మీరు క్రైమ్ ఇన్వెస్టిగేషన్లో నెక్స్ట్ టైం లక్నౌ వెళ్తే ఒకసారి డయల్ 100 కమాండ్ అండ్ కంట్రోల్ చూడండి, దెన్ యూ విల్ బి సర్ప్రైజ్డ్ దట్ లక్నౌలో కూడా డయల్ 100 విత్ పెట్రోల్ సిస్టమ్, సెపరేట్ బిల్డింగ్ ఆఫ్ 2 lakh స్క్వైర్ ఫీట్ ఆల్రెడీ ఇట్ ఈస్ వర్కింగ్. 3 years back ఇనాగ్రేషన్ అయింది. ఇంకా ఒక ఎగ్జాంపుల్ ఇస్తాము, హర్యానా. మీ మైండ్లో ఏం ఇంప్రెషన్ ఉంది హర్యానా గురించి నాకు తెలియలేదు, బట్ లాస్ట్ 3 years నుంచి హర్యానా ఎవ్రీ పోలీస్ స్టేషన్ ఆఫ్ హర్యానా స్టేట్ జనరల్ డైరీ ఈజ్ ఆన్లైన్. సో దే ఆర్ అహెడ్ ఆఫ్ అస్ ఆర్ బిహైండ్ అస్? ఆలోచించండి, 4 hours తర్వాత ఒక జీడీ ఇఫ్ ఇట్ ఈస్ స్పెండింగ్ మోర్ దెన్ 4 hours, ఎస్పీ ఆర్ డీసీపీ విల్ ఇమీడియట్లీ గెట్ అలార్మ్, బీప్ బీప్ బీప్, ఛత్రినాకా పోలీస్ స్టేషన్ జీడీ పెండింగ్ ఫర్ 4 hours, ఇమీడియట్లీ బీప్ విల్ కమ్. 6 hours పైన బీప్ విల్ గో టు డీజీపీ, చాలీబండా పోలీస్ స్టేషన్ జీడీ పెండింగ్ ఫర్ 8 hours. నౌ ఒకటే హర్యానా పోలీస్ కాదు, ప్రస్తుతం ఈ కంట్రీలో 5 states ఉన్నాయి వేర్ జనరల్ డైరీ ఈజ్ ఆన్లైన్. సో నేను ఎందుకు చెప్తున్నాము, ఒక స్టేజ్లో రాగిన తర్వాత ఇఫ్ యూ డోంట్ ఇంప్రూవ్ అదర్స్ విల్ గో అప్, వి విల్ రిమైన్ హియర్, అదర్స్ విల్ గో అప్. ఒక మళ్ళీ ఒక ఎగ్జాంపుల్ ఇస్తున్నాము, 1995లో కంప్యూటర్ వరల్డ్లో విచ్ వాజ్ ద బిగ్గెస్ట్ కంపెనీ చెప్పండి? మైక్రోసాఫ్ట్. 1995లో వరల్డ్కి రిచెస్ట్ మ్యాన్ వాజ్ బిల్ గేట్స్, వరల్డ్ బిగ్గెస్ట్ కంపెనీ వాజ్ మైక్రోసాఫ్ట్, అండ్ దేవర్ 80% ఆఫ్ ద మార్కెట్ షేర్ మైక్రోసాఫ్ట్కి ఉంది. ఇట్ వాజ్ రూలింగ్ ద వరల్డ్, విండోస్, మైక్రోసాఫ్ట్ ఆఫీస్, మైక్రోసాఫ్ట్ ఎక్సెల్, ఎవ్రీథింగ్ స్టార్టెడ్ అండ్ ఆల్ అదర్ కంపెనీస్ వాజ్ స్టార్టెడ్ క్లోజింగ్ డౌన్. మోనోపోలీ అయింది. ఆల్మోస్ట్ 10-12 years మైక్రోసాఫ్ట్ వాజ్ రూలింగ్ ద వరల్డ్. తర్వాత కాంప్లిసెన్సీ వచ్చింది, దే డిడ్ నాట్ ఇన్నోవేట్ ఫర్దర్. ఒక చిన్న ఎగ్జాంపుల్ ఇస్తున్నాము, మీ అందరూ ఇమెయిల్ యూసెస్ చేస్తున్నారు కదా. మైక్రోసాఫ్ట్ వాజ్ ద ఫస్ట్ కంపెనీ టు పర్చేజ్ హాట్మెయిల్. హాట్మెయిల్ వాజ్ ఇన్వెంటెడ్ బై ఎన్ ఇండియన్ కాల్డ్ షబ్బీర్ భాటియా. సో షబ్బీర్ భాటియా నుంచి $300,000 లో సంథింగ్ మైక్రోసాఫ్ట్ పర్చేజ్డ్ హాట్మెయిల్. బట్ హాట్మెయిల్ దే డిడ్ నాట్ అప్గ్రేడ్, అండ్ గూగుల్ 8 years తర్వాత జీమెయిల్ స్టార్ట్ చేశారు. 8 years తర్వాత 2004లో జీమెయిల్ వచ్చింది. బట్ జీమెయిల్లో ఎవ్రీ టైమ్ న్యూ సిస్టమ్, న్యూ ఫీచర్స్, న్యూ ఎడిషన్, ఇంప్రూవ్మెంట్. యాజ్ ఎ రిజల్ట్ హాట్మెయిల్ బికేమ్ డౌన్, జీమెయిల్ బికేమ్ నంబర్ 1. ఎక్కడ ఎవరు ఉన్నారా హాట్మెయిల్ యూజర్ ఎవరు ఉన్నారా? ఎవరు లేవు. జీమెయిల్ అందరూ చూడండి, 7 years అడ్వాంటేజ్ ఉంది మైక్రోసాఫ్ట్కి, బట్ దే డిడ్ నాట్ ఇంప్రూవ్ ఫర్దర్, యాజ్ ఎ రిజల్ట్ దే కేమ్ డౌన్. ఇంకా ఒక సెకండ్ ఎగ్జాంపుల్ ఇస్తున్నాము, 10 years back హైదరాబాద్లో కూడా 80% మార్కెట్ షేర్ ఆఫ్ సెల్ ఫోన్ వాజ్ ఆఫ్ విచ్ కంపెనీ? నోకియా. ఎవరు ఎంతమంది దగ్గర నోకియా ఉంది ప్రస్తుతం? రేజ్ యువర్ హ్యాండ్. 0.
70-80% మార్కెట్ షేర్ నుంచి లెస్ దెన్ 1% అయింది. ఎందుకు? ఇంప్రూవ్మెంట్ దే స్టాప్డ్ ఇంప్రూవ్మెంట్. స్మార్ట్ ఫోన్లో, టచ్ ఫోన్లో న్యూ కంపెనీస్ కేమ్, యాపిల్ కేమ్, శాంసంగ్ కేమ్, అండ్ నోకియా అంటే దే రిమైన్ ద సేమ్. ఈ 2 ఎగ్జాంపుల్స్ మీ అందరికి ఎందుకు ఇచ్చాము? వీ హ్యావ్ టు ఇంప్రూవ్. లేకపోతే వీ విల్ బికమ్ నోకియా, అవునా కదా? సో అండ్ బేసిక్ పోలీస్ ఆఫీసర్ మైండ్ సెట్, ఇన్వెస్టిగేషన్, లా ఇంటర్ప్రిటేషన్ ఆఫ్ లా, కేస్ స్టడీ, కేస్ లాస్, 90% విల్ రిమైన్ సేమ్, అవును కదా? 1 ఇయర్లో మ్యాక్సిమమ్ 2-3 బిగ్ జడ్జ్మెంట్స్ విల్ కమ్ ఫ్రమ్ హైకోర్ట్ అండ్ సుప్రీం కోర్ట్, బట్ 90-95% రిమైన్స్ ద సేమ్. వాట్ ఈస్ చేంజింగ్ నౌ ఫాస్ట్? టెక్నాలజీ, యూజ్ ఆఫ్ టెక్నాలజీ మేక్స్ ద డిఫరెన్స్. మీరు ఆలోచించండి, వితౌట్ కాల్ డేటా అనాలిసిస్, వితౌట్ సిసిటీవీ అనాలిసిస్, నౌ ఇఫ్ సంబడి ఆస్క్ యూ టు డెవలప్ ఎ కేస్, యూ క్యాన్ డెవలప్, బట్ మోర్ ఎఫర్ట్, మోర్ టైమ్, మోర్ మనీ, మోర్ రిసోర్స్, మోర్ కానిస్టేబుల్ ఆఫీసర్స్, అవును కదా? సో ఒక కాన్సెప్ట్ ఉంది, ఆప్టిమమ్ యూటిలైజేషన్ ఆఫ్ రిసోర్సెస్. సపోజ్ మీ దగ్గర మీ టీంలో 5 కానిస్టేబుల్ ఆఫీసర్స్ ఉన్నారు. సో ఇఫ్ దీస్ 5 ఆఫీసర్స్ ఆర్ వెరీ వెల్ ట్రైన్డ్, దెన్ యూ కెన్ డూ 100 వర్క్స్. ఇఫ్ దీస్ 5 ఆఫీసర్స్ ఆర్ నాట్ వెల్ ట్రైన్డ్, దెన్ యూ విల్ డూ ఓన్లీ 20 వర్క్, అవును కదా? సో మీ స్ట్రెంగ్త్ ఏమిటిది? మీ స్ట్రెంగ్త్ అంటే మీ టీమ్ మెంబర్ ఎట్లా ఉన్నారు, మీ టీమ్ మెంబర్కి టెక్నాలజీ ఎట్లా ఉంది, నాలెడ్జ్, దట్ ఈస్ యువర్ స్ట్రెంగ్త్. పర్టికులర్గా మీ అందరికీ నేను ఎందుకు చెప్తున్నాము, దట్ ఈ కల్చర్ ఇప్పటి నుంచి మీరే డెవలప్ చేయాలి. యూ మే బీ ఇన్ ఎనీ పోలీస్ స్టేషన్ ఎనీవేర్, బట్ ఇట్ ఈస్ గ్యారంటీడ్ దట్ యూ విల్ బీ ఎస్హెచ్ఓ కదా, 90% అట్లీస్ట్, 95%. ఇఫ్ ఐ వాంట్ 100%, యూ విల్ బీ ఎస్హెచ్ఓ. సో ఇఫ్ యూ డోంట్ స్టార్ట్ ఫ్రమ్ నౌ అండ్ యూ థింక్ దట్ ఓకే నేను వరల్డ్ కప్లో, లార్డ్స్లో, ఫైనల్లో ఐ విల్ ప్లే వెల్, రైట్ నౌ నేను క్యాజువల్గా తీసుకుంటున్నాము, యువర్ టీమ్ విల్ నెవర్ డెవలప్. సో మీ రోల్ చాలా క్రూషియల్ ఉంది. తెలంగాణ స్టేట్లో మీరు ఫ్రాంక్గా చెప్పండి, మైనస్ దిస్ కమిషనరేట్ అండ్ రాచకొండ అండ్ కొన్ని పార్ట్స్ ఆఫ్ సైబరాబాద్, వాట్ ఈస్ దేర్ ఇన్ అదర్ స్టేట్స్, అదర్ డిస్ట్రిక్ట్స్? పెద్ద ఏం లేవు కదా. ఎంటైర్ ఇకానమీ 50-60% ఇకానమీ రన్స్ ఫ్రమ్ హైదరాబాద్, ఎంటైర్ పొలిటికల్ రన్స్ ఫ్రమ్ హైదరాబాద్, ఎంటైర్ బిజినెస్ రన్స్ ఫ్రమ్ హైదరాబాద్, ఆల్ ఫారిన్ ఇన్వెస్ట్మెంట్స్ ఫ్రమ్ హైదరాబాద్, అవును కదా? సో మీకు చాయిస్ లేవు, యూ హ్యావ్ టు బి నంబర్ వన్. అండ్ నంబర్ వన్ అంటే ఒకటే స్టేట్లో కాదు, గ్లోబలీ. నౌ నిన్న కొంతమంది ఆఫీసర్స్ వచ్చారు, ఒక మల్టీనేషనల్ కంపెనీ ఉంది, వెరైజన్ కంపెనీ, మేనేజింగ్ డైరెక్టర్ గ్లోబల్ ఇండియా హెడ్. నౌ గుడ్ ప్రాక్టీసెస్ ఆఫ్ యూఎస్ఏ, అమెరికా, ఫ్రాన్స్, జర్మనీ, దేవర్ ఆస్కింగ్ మీ దగ్గర ఇది ఉందా. నౌ కంపారిజన్ ఈజ్ మచ్ ఫాస్టర్. మీరు ఒక నెక్స్ట్ 3-4 మంత్స్లో శాంసంగ్ విల్ లాంచ్ ఎ న్యూ ఫోన్, శాంసంగ్ గెలాక్సీ నోట్ 10, గ్లోబల్ లాంచింగ్ అంటే సేమ్ డే సేమ్ టైమ్ న్యూయార్క్లో ఇట్ విల్ బి లాంచ్డ్ అండ్ సేమ్ డే జూబ్లీ హిల్ ఇట్ విల్ బి లాంచ్డ్, అవును కదా? సేమ్ టెక్నాలజీ ఈజ్ అవైలబుల్ టు యూ సేమ్ టైమ్ సేమ్ డే అట్ న్యూయార్క్ అండ్ అట్ బార్కాస్. సో యూ హ్యావ్ టు మ్యాచ్ కదా. ఇఫ్ యూ డోంట్ మ్యాచ్ అంటే ఏం లాభం? ఓన్లీ స్టేటస్ కోసం పర్చేస్ చేస్తాము సేల్, బట్ ఇదిలో ఎన్ని ఫంక్షన్స్ ఉన్నాయి నాకు తెలియదు, దెన్ వేస్టే కదా. నేను ఒక ఎగ్జాంపుల్ మీకు ఇస్తాము, గవర్నమెంట్ హ్యాస్ స్పెండ్ సో మచ్ ఆఫ్ మనీ, రిసోర్సెస్ అన్ప్రెసిడెంటెడ్, ఏ స్టేట్లో ఎంత డబ్బు ఇవ్వలేదు, 500-400 బ్రాండ్ న్యూ కార్స్. నౌ యాజ్ లీడర్, యాజ్ ఎ ఫస్ట్ ర్యాంక్ లీడర్, మీరు ఎట్లా మీరు యూజ్ చేస్తున్నారు? ఒక హిమాయత్ నగర్ నుంచి ఒక డాక్టర్ వచ్చారు 5 డేస్ బ్యాక్ నా దగ్గరికి, సమ్ చిన్న ఇష్యూస్ ఉన్నాయి, నేబర్ తోటి గొడవ జరిగింది సంథింగ్ ఇష్యూ. తర్వాత క్యాజువల్గా డిస్కషన్లో చెప్తున్నారు, సార్ చాలా మంచి కనపడుతుంది సార్, ఒక టూరిస్ట్ ఒక అవుట్సైడర్ వస్తే హైదరాబాద్లో, ఇఫ్ హీ సీస్ ఎవ్రీథింగ్ హీ విల్ ఫీల్ వెరీ హ్యాపీ. ఎయిర్పోర్ట్లో దిగిన తర్వాత ఇఫ్ హీ ఈస్ కమింగ్ టు తాజ్ కృష్ణ, ఈ దారిలో 10 పెట్రోల్ కార్స్ హీ విల్ సీ, సో అంటే హీ విల్ ఫీల్ వెరీ హ్యాపీ. ఓకే, బట్ యాజ్ ఎ సిటిజన్, యాజ్ ఎ లోకల్ సిటిజన్ హూ ఈజ్ సీయింగ్ ద రౌడీ యాక్టివిటీస్ నియర్ పాన్ డబ్బా, నియర్ చాయ్ డబ్బా, హీ నోస్ లోకల్ సిచ్యువేషన్ బెటర్ దాన్ ఎ టూరిస్ట్. హీ విల్ సీ వెదర్ దిస్ చిన్న రౌడీ, అప్కమింగ్ రౌడీ, బేబీ రౌడీ, దోస్ హూ ఈస్ బికమింగ్ న్యూ జనరేషన్, ఇఫ్ ద పెట్రోల్ కార్ ఈజ్ నాట్ ఏబుల్ టు చెక్ దెమ్, అంటే ఇట్ ఈస్ ఆఫ్ నో యూస్.
అవును కదా. సో దేర్ ఆర్ టూ థింగ్స్. వన్ ఈజ్ పర్సెప్షన్ ఫార్ ఎన్ అవుట్సైడర్, పర్సెప్షన్ ఫార్ ఎన్ అవుట్సైడర్. సెకండ్ పర్సెప్షన్ ఆఫ్ ఎ లోకల్ మ్యాన్ హూ ఈజ్ సీయింగ్ ఎవ్రీథింగ్. ఒక లోకల్ పర్సన్ ఇఫ్ హీ సీయింగ్ ఎవ్రీ డే హూ ఈజ్ గోయింగ్ టు డ్రాప్ హిస్ డాటర్ టు బస్ స్టాండ్ అండ్ హీ సీయింగ్ దాట్ ఎవ్రీవేర్ సమ్ క్లమ్జీగా వెహికల్ పార్క్ అయింది, హీఈస్ ఫీలింగ్ స్కేర్డ్ ఇన్ గోయింగ్ టు ద బస్ స్టాండ్ బికాస్ దేర్ ఆర్ సో మెనీ థింగ్స్ హ్యాపెనింగ్ దేర్. సో హీస్ మైండ్ విల్ బి డిఫరెంట్ కదా. సో అంటే అవుట్ సైడ్ పర్సెప్షన్ కెనాట్ బి పర్మనెంట్. అవుట్ సైడ్ పర్సెప్షన్ ఈజ్ ఓన్లీ టెంపరీ. మీరు పోలీసింగ్ ఎవరి కోసం చేస్తున్నారు? యువర్ ఓన్ సిటిజన్, 86 lakhs హైదరాబాద్ సిటిజన్, అవును కదా. సో ఇఫ్ యు ఆర్ డూయింగ్ పెట్రోలింగ్ ఎవ్రీ డే కవరింగ్ 20 liters ఆఫ్ డీజల్ ఎవ్రీ డే కన్స్యూమింగ్, బట్ ఈ ప్రాసెస్లో పబ్లిక్ ఇంట్రాక్షన్ ఈజ్ జీరో, దెన్ ఈజ్ ఇట్ ఆఫ్ గుడ్ యూజ్? ఇట్ ఈస్ నాట్ ఆఫ్ గుడ్ యూజ్. ఎవ్రీథింగ్ హౌ టు ఓరియంట్ పబ్లిక్, పబ్లిక్ ఓరియంటేషన్ ఎట్లా ఉండాలి? సో ఐ రిక్వెస్ట్ ఆల్ ఆఫ్ యూ, మీరు డైరెక్టరేట్ రూట్ చాలామంది మ్యాక్సిమం ఉన్నారు ఇక్కడ, యూ షుడ్ ఆల్వేస్ థింక్ అబౌట్ దీస్ థింగ్స్, హౌ టు మేక్ ఎవ్రీథింగ్ మ్యాక్సిమం యూటిలైజేషన్, మ్యాక్సిమం యూటిలైజేషన్. టూ ఇయర్స్ బ్యాక్ నేను యుఎస్ఏలో ఒక కోర్స్ చేశాము పోలీస్ డిపార్ట్మెంట్లో. సో న్యూయార్క్ పోలీస్ డిపార్ట్మెంట్ తరఫు నుంచి ఒక ప్రెజెంటేషన్ వచ్చింది. పక్కనే ఒక అలెగ్జాండ్రియా జిల్లా ఉంది, అలెగ్జాండ్రియా పోలీస్ చీఫ్ కూడా ఒక ప్రెజెంటేషన్ ఇచ్చారు. సిమిలర్లీ ఇంకా ఒక 3-4 జిల్లా నుంచి వచ్చారు. పవర్ పాయింట్ ప్రెజెంటేషన్లో యూ విల్ బి సర్ప్రైజ్డ్. అయిపోయింది, ఎనీథింగ్ ఇంపార్టెంట్? ఫస్ట్ స్లైడ్ ఆఫ్ ఒక ఆఫీసర్కి లాస్ట్ 5 ఇయర్స్లో హౌ దే హ్యావ్ రిడ్యూస్డ్ డిపెండెన్స్ ఆన్ మ్యాన్ పవర్ అండ్ ఇంట్రొడక్షన్ ఆఫ్ టెక్నాలజీ. లైక్ మన ట్రాఫిక్ పోలీస్ వాడు ఇక్కడ క్లెయిమ్ చెప్తున్నారు కదా, కాప్లెస్ జంక్షన్. కాప్లెస్ జంక్షన్ అంటే ఏంటి? జంక్షన్లో నో పోలీస్ ఆఫీసర్ విల్ బి దేర్, వర్క్ విల్ బి డన్ బై కెమెరా, వర్క్ విల్ బి డన్ బై మషీన్. ఇట్ ఈస్ నౌ మోర్ బెటర్. ఎందుకు? కెమెరా క్యాన్ సీ 360 degrees, పోలీస్ ఆఫీసర్ కెనాట్ సీ 360 degrees. కెమెరా క్యాన్ రికార్డ్, పోలీస్ ఆఫీసర్ కెనాట్ రికార్డ్. సో మెనీ థింగ్స్ ఆర్ దేర్. కెమెరా కెన్ వర్క్ 24 hours, 45 degree టెంపరేచర్లో కూడా, మాన్సూన్ రెయిన్ఫాల్లో కూడా, వేరస్ మనకి ప్రాబ్లం ఉంది. సో ఇట్ ఈస్ నౌ ప్రూవ్ దట్ 90% ఆఫ్ ద వర్క్ టెక్నాలజీ కెన్ డూ బెటర్. సో మనకి చాయిసే లేవు, వీ హ్యావ్ టు